자동차에 예쁘게 색을 칠해주세요. 하얀색 스티커를 모두 붙여주세요. 하얀색 고양이를 모두 카펫 위로 옮겨주세요. 신나게 춤을 추며 비눗방울을 터뜨려주세요. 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 예쁜 양, 고양이 등 이 세상에는 하얀색이 정말 많아요. 다시 한번 배워볼까요? 자동차에 예쁘게 색을 칠해주세요. 신나게 춤을 추며 비눗방울을 터뜨려주세요. 무기 connectivity 함沒事 하얀색 스티커를 모두 붙여주세요. 하얀색 스티커를 모두 붙여주세요. 하얀색 스티커를 모두 붙여주세요. 하얀색 고양이를 모두 카펫 위로 옮겨주세요. 신나게 춤을 추며 비눗방울을 터뜨려주세요. 다음 영상에서 만나요! 드디어 영상에서 만나요! 이 휴수에서 만나요! 저희 친구들에서 만나요! 이 휴수에서 만나요! 뱃고래에 도착! 예쁜 양, 고양이 등 이 세상에는 하얀색이 정말 많아요. 다시 한번 배워볼까요? 부름스 타운의 노란색 자동차들과 함께 다양한 노란색 물건들에 대해 배워볼까요? 자동차에 예쁘게 색을 칠해주세요. 신난다! 노란색 스티커를 모두 붙여주세요. 노란색 풍선을 모두 가져와주세요. 신나게 춤을 추며 비눗방울을 터뜨려주세요. 신나게 춤을 추네요. 신나게 춤을 추네요. 신나게 춤을 추네요. 야호! 야호! 귀여운 병아리, 택시 등 세상에는 노란색이 정말 많아요. 다시 한번 배워볼까요? 자동차에 예쁘게 색을 칠해주세요. 신난다! 노란색 스티커를 모두 붙여주세요. 노란색 풍선을 모두 가져와주세요. 노란색 풍선을 모두 가져와주세요. 신나게 춤을 추며 비눗방울을 퍼뜨려주세요. 노란색 풍선을 모두 가져와주세요. 음… 야호! ¡Yahoo! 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 귀여운 병아리, 택시 등 세상에는 노란색이 정말 많아요. 다시 한번 배워볼까요?